వెల్కమ్ టు అమ్మ రుచులు. ఈరోజు మన ఛానల్లో కషాయం ఎలా తయారు చేయాలో తెలుసుకుందాం. కషాయం కావలసిన ఐటమ్స్ ఏంటో చూద్దాం. 1 చెంచాడు పసుపు, దాల్చిన చెక్క పౌడరు 1 చెంచాడు, బెల్లం 1 చెంచాడు, మిరియాల పౌడరు 1 చెంచాడు, అల్లం 1 చెంచాడు, శొంఠి 1 కొమ్ము, నిమ్మరసం 1 చెంచాడు. ఫస్ట్ స్టవ్ వెలిగించుకొని ఒక గంజిలో 2 గ్లాసుల నీళ్ళు పోసుకోవాలి. 2 గ్లాసుల వాటర్ పోసుకున్న తర్వాత 1 చెంచాడు పసుపు, 1 చెంచా పసుపు వాటర్లో వేసి కలపాలి. కలిపిన తర్వాత 1 చెంచాడు బెల్లం మరొకసారి కలపాలి. దాల్చిన చెక్క పౌడరు 1 చెంచాడు వేసి తిప్పుతూ ఉండాలి, అది కలిసేంత వరకు. తర్వాత అల్లం దంచుకోవాలి. కషాయం తాగడం వల్ల రోగనిరోధక శక్తి పెరుగుతుంది. దగ్గు కానీ, జలుబు కానీ, ఎలర్జీ కానీ ఇవన్నిటికీ కషాయం పనిచేస్తుంది. దంచిన అల్లం 1 చెంచాడు వేసుకోవాలి. తర్వాత ఒక టేబుల్ స్పూన్ మిరియాలు కూడా దంచుకోవాలి. దంచిన మిరియాల పౌడరు 1 చెంచాడు వేసి కలపాలి. తర్వాత కొంచెం శొంఠి కొమ్ము కూడా దంచి కషాయంలో వేయాలి. వేసి బాగా మరగపెట్టాలి. 2 గ్లాసుల వాటరు కషాయం 1 గ్లాసున్నర అయ్యేంత వరకు మసలనివ్వాలి. బెల్లం వేయడం వల్ల నురుగు వస్తుంది. నురుగు పోయేంతసేపు అది మసలనివ్వాలి. కషాయం మసిలితే మంచిగా ఉంటుంది. ఇప్పుడు కషాయం రెడీ అయింది. కషాయంను ఇప్పుడు ఒక చాయ్ జాలు తీసుకొని వడగట్టుకోవాలి. వడగట్టుకున్న తర్వాత 1 చెంచా నిమ్మరసం తీసుకొని కషాయంలో వేసుకోవాలి. మా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియో కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి.